नमस्कार, मैं सवन प्रसाद महातो एनी प्रीमियर न्यूज़ के हिंदी समाचार में आपको स्वागत करता हूँ। कार्बी आंगलोंग का चुनाव पूरी तरह रंग में, सभी पार्टी अपने अपने दलों के चुनाव प्रचार में लगे हुए हैं। इसी क्रम में आज हम पहुँचे थे लांगफेर समष्टि के, जहाँ से भाजपा के प्रत्याशी श्री मधुराम लेख थे, और उसके बाद दस नंबर हौराघाट समष्टि के प्रत्याशी अजीत दे के चुनाव प्रचार में, जिसका ग्राउंड रिपोर्ट हम आपको दिखाने जा रहे हैं। आज सुबह से ही हमारे टीम यानी प्रीमियर न्यूज़ के टीम पूरी तत्परता से लांगफेर में श्री मधुराम लेखे के विभिन्न गांवों में जो प्रचार चल रहा है, उसमें बहुत ज़बरदस्त लोगों का हजूम देखने को मिल रहा है, लोगों का ज़बरदस्त सपोर्ट देखने को मिल रहा है। ठीक इसी प्रकार अजीत दे के 10 नंबर हौराघाट समष्टि में बहुत ज़बरदस्त प्रचार चल रहा है, जिसे लगभग प्रत्याशी का कहना है कि वे लगभग जितने भी मतदान होंगे उससे 80% वोट से जीत जाएंगे, और जो मूल समस्या है पानी, सड़क आदि के जो समस्या आज तक कोविड काल के कारण नहीं कर सका, उसको पूर्ण तरह से राज्य के सहायता के लिए आगे बढ़ेंगे, राज्य के सहायता से और राज्य के भलाई के लिए आगे काम करते जाएंगे। मधुराम लेख थे अपने भाषण में कहते हैं कि जो विभिन्न दल है, जो विशेषकर गैर कार्बी है उनका, या गैर ट्राइबल है उनके जगह जनजाति, उनका वोट से नामकरण किया जाए, लेकिन वो उसका घोर विरोध करते हैं कि अगर बीजेपी का जो मूल मंत्र है कि सबका साथ सबका विकास, और वो चाहते हैं कि सबका साथ सबका विकास एक साथ करते चलें, इसीलिए वे लोगों से कहते हैं कि उनको वोट दे और भाजपा को वोट दें, क्योंकि भाजपा एकमात्र पार्टी है जो सबको साथ लेकर आगे चलते हैं। এই সমষ্টিবাসীর রাইজে ইতিমধ্যে মত ব্যক্ত করেছে। আমি অজিত কুমার দেব পরে জানিব বিচার এই নির্বাচনত তেখেতে যে ধরনের রণকৌশল তৈরি করেছে সেই ক্ষেত্রত তেখেতর লগত কি কি রণকৌশল আছে? ধন্যবাদ। অসম লাইভ 24 আপনাদের ইমান ভিতর অঞ্চল আহি আমার নির্বাচনী প্রচারত যে আমার সহযোগ করেছে ধন্যবাদ জানাইছো। মোর নির্বাচনী প্রতিনিধি আমার যখন আছে লগত মই ভাবো এনেকা বলিষ্ঠ প্রতিনিধি নাই, তথাপিও যেহেতু নির্বাচন আমি বই থাকা নাই, কেনে কিয়নো আমি আমার প্রতিদ্বন্দ্বী বলেই ভাবি লৈছোঁ। আর আমি রাইজর মাজলে গৈছোঁ, আমার ভারতীয় জনতা পার্টি যে ভাবে যে আমার সেবা, এই সেবা যে আগবাই দেখিছে সেই কথা প্রতিদ্বন্দ্বী কৈছে ইমানদিনতে, আর আমার কার্বি আংলং বুলি নহয় গোটেই কার্বি আংলংতে আর গোটেই অসমতে ভারতীয় জনতা পার্টি কাম করেছে। পাঁচ বছর পিছনে মাত্র আড়াই বছর কাল মাত্র সময় পেয়েছে, কোভিড-19 কারণে আড়াই বছর কোনো ডেভেলপমেন্টে কাম করে, তথাপিও আড়াই বছর এই কার্বি আংলংত যে ডেভেলপমেন্ট করেছে, আর এই 10 নম্বর হাওড়াঘাট কাম বহুত আছে, কাম বহুত আছে। মই ভাবো ইয়ার সর্বাঙ্গীন উন্নত করব কারণে কাম করে যাম, আর রাইজক সকাহ দিব কারণে মানে সব রাইজর প্রতি সমর্থন কেন মানে ভাবো রাইজে মোর প্রতি যে বিশ্বাস করেছে, এই বিশ্বাস ভবিষ্যতে যাতে মানে রাইজক দিব পারো, যে রাইজে যাতে ভবিষ্যতে মোক বিশ্বাস রাখে পারে, এই কাম করে যাম আর সর্বাঙ্গীন উন্নয়নের কারণে মানে কাম নিশ্চয়কৈ। আপুনি ইতিমধ্যে ৰাইজৰ প্ৰতিনিধি হৈ ৰাইজৰ কাম কৰিবলৈ কৈছে, আপুনি কৈছে যে হৰাঘাট সমষ্টিটো সৰ্বাংগীন উন্নতিৰ কাৰণে আপুনি অপূৰ্ণ চেষ্টা কৰিব। এতিয়া আমাৰ ফালৰ পৰা এটা প্ৰশ্ন উদ্ভৱ হৈছে, হৰাঘাট সমষ্টিৰ যি মূল সমস্যা, সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত আপুনি প্ৰথমে কি কি পদক্ষেপ হাতত ল'ব? হৰাঘাট অস্তিত্ব বুলি কব নোৱাৰো, ৰাইজৰ যোন মোৰ প্ৰতি যি সমৰ্থন, ৰাইজে মোক যেনেকৈ ভাল পায়
মই যি আশীর্বাদ যিখিনি পাইছোঁ মই সঁহাৰি যিখিনি পাইছোঁ ৰাইজৰ পৰা এইকেইদিনত মই প্ৰচাৰ কৰি পেলাই মই যিখিনি সঁহাৰি পাইছোঁ তাৰপৰা মই কথাটো কৈছোঁ মই বেলেগ প্ৰতিদ্বন্দ্বীক মই তেওঁলোকক মই সৰু কৰিব যোৱা নাই তেওঁলোক যে একেবাৰে হেৰি বুলি মই কোৱা নাই কিন্তু কথা হ'ল মোক যে ৰাইজে যিটো সঁহাৰি জনাইছে তাৰপৰাই মই ক'ব পাৰোঁ ৰাইজে মোক সঁহাৰি জনাইছে আৰু বিপুল ভোটত মোক ইয়াত জড়িত কৰাব মই ভাবোঁ কোনো প্ৰতিদ্বন্দ্বী ইয়াত নাথাকে এই পৰিষদ নিৰ্বাচনত আপুনি বিপুল ভোটত জয়লাভ কৰাৰ পিছত আপুনি পোন প্ৰথমতে কি কাম হাতত ল'ব মই প্ৰথমতে কৈছোঁ আপোনাক কাম কি কাম মই হাতত ল'ম মই প্ৰথম কাম হ'ব মই প্ৰতিটো গাঁৱে গাঁৱে ঘূৰি পেলাই মই বুজ ল'ম কোন গাঁৱত কি কাম প্ৰথম কৰিব লাগিব বুজ লৈ পেলাই মই কাম হয় ঠিক আছে এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ মই তেখেতক এদিন লগ কৰিম গতিকে মই বিশেষ ক'বলগীয়া নাই মই যি ৰাজনীতি নামিছোঁ নিকাৰে মই কাম কৰিবৰ কাৰণে চেষ্টা কৰি যাম মই তেখেতক এদিন লগ কৰিম গতিকে মই বিশেষ ক'বলগীয়া নাই মই যি ৰাজনীতি নামিছোঁ নিকাৰে মই কাম কৰিবৰ কাৰণে চেষ্টা কৰি যাম।